เพราะความแก่ สัญญาไม่แน่นอน ขอโต้ษเน่อ ศรัทธาเน่อ โอ้ ไปจะหลายเพลงอะนะดู ตั้งแต่ปราสาทไหวมาเนี่ย ดู แผนก๋านเกี่ยวสุพรรณปู้นนี่ เป๋นหยัง เป๋นหยัง เอาใหม่เนาะ ตั้งหลักใหม่ ก๋านมันโผล่มาไอ้เนาะ เบอร์โทรโผล่มาไอ้นะ มันจะยามไอ้นะ มันต้องมีหยังสักลายอะ ก๋านนี้ขอขอบคุณเน่อ ก๋านถ้าว่าอย่างใดอย่างนึ่งมันก็ศรัทธาก็เอ๊ะกะ จ้วยกั๋นจัด ถูกละ ถูกละ อ้าว ต่อไป ต่อไป วัยเฮาเนี่ยเฒ่าแก่แหล่หมอนมาติ๊กๆ เนาะ ผู้สูงวัยส่วนใหญ่เนี่ย ทุกครอบครัวเนี่ยนะ ศรัทธาญาติโยม จะเป๋นในตกอยู่ในสภาพเป๋นปี้เลี้ยง เนี่ย ปี้เลี้ยงก็คืออย่างว่าเป๋นพระพี่เลี้ยงนี่ก็คือว่าเปิ้นบวชเณรพักร้อน เปิ้นก็จะต้องนิมนต์พระน้อย พระตี้มันเก่าอะ พระคือมันบวชได้พรรษาสองพรรษานะ เอามาเป๋นพระปี้เลี้ยง มาแป๋งผ้าหื้อพระน้อยเขาอะ พระน้อยเขามันแป๋งผ้ามันจะจางได้ยาก เป๋นเรียกว่าพระพี่เลี้ยง หรือว่าเปิ้นจะตี๋มวยเนาะ ก็มีปี้เลี้ยงใส่น้ำก้ายอะ มันจะมีเนาะ เป๋นปี้เลี้ยงใส่น้ำหื้อนักมวย แล้วก็คนเฒ่ามาเนี่ย เลี้ยงเขามาแล้ว เขาใหญ่ก้าหน้าบ้านมาแล้วเนาะ เลี้ยงเขาใหญ่มาแล้ว เขามีลูกมีหลาน เอาหื้อมา เฮามาเลี้ยงแถมแล้ว เรียกว่าเป๋นปี้เลี้ยง เลี้ยงหลานเนี่ย ซึ่งคนเฒ่านี่เปิ้นก็ตึงชอบอยู่กับหลานเนี่ยเนาะ ฮักลูกฮักหลานเนี่ย อยู่กับหลาน ก็คือว่าอายุหมอกประมาณนะ เปิ้นว่า ถ้าว่าช่วงอายุวัยเฮาหมอกประมาณ 50 ปี๋เนี่ย เปิ้นเปรียบเหมือนหยัง บาสเกตบอล อันนี้อันเก่านะ บาสเกตบอล แล้วก็ถ้าว่าทุกคนนี่จะต้องแย่งชิงกั๋นอยู่นะ แย่งชิงกั๋นอยู่ เอาไว้เฝ้าเฮือนน่ะ ใจ๊ก๋านได้อยู่เนี่ย หมอก 50 ปี๋น่ะ เหตุก๋ารณ์มันฟ้าผ่านี่ เลี้ยงลูกเลี้ยงหลานก่ะเนี่ย ต๋อนนั้นยังดีอยู่ ก็หื้อเลี้ยงลูกเลี้ยงหลานไป พอ 60 ปี๋แล้ว เข้าสู่ สว แล้วเหรอ เริ่มกุกานะโมแล้วเน่อ ผอ.ตั๋วเก่านี่ เฮายังได้ใจ๊ได้อยู่เนี่ย เอาว่าใจ๊ได้อยู่ เปรียบเป๋นลูกวอลเลย์บอล ยังลู่แย่งกั๋นอยู่นะ ประคับประคองบ่หื้อลูกตกเถิงปื้น เอาเข้า เอา มีก๋ำลังแข็งแรงอยู่ ตี้จะต้องใจ๊ประโยชน์ได้อยู่ เป๋นวัยเกษียณอายุแล้วเนาะ เป๋นวัยเกษียณอายุนะ เป๋นครู เป๋นบา เป๋นราชก๋านเนี่ย มันก็เถิง 60 ปี๋เนี่ยเปิ้นเกษียณนะ เกษียณอายุ ยิ่งมีเวลาผ่อลูกหลาน แล้วก็ลูกหลานก็ ปอดีก็อยู่จั๊นประถมอยู่ในประมาณ 60 ปี๋นี่นะ ลูกหลานอยู่จั๊นประถมอยู่ ผ่อก้อยลูกหลาน ผ่ออายุ 70 ปี๋แล้ว อ่ะ 70 ปี๋เนี่ย ก็เปิ้นก็เปรียบเหมือนลูกฟุตบอลนี่ เป๋นลูกฟุตบอลน่ะ ลูกฟุตบอลนี่ เปิ้นก็จะแย่งกั๋นนะ แย่งกั๋นไปหื้อ แย่งกั๋นเตะว่ะนะ แย่งกั๋นเตะพร้อมกับตี้ว่าจะเตะออกไปหื้อไก๋ ส่วนว่าหลานนั้นก็เติบโตใหญ่กั๋นเป๋นบ่าวเป๋นสาวแล้ว บ่ต้องก๋านแล้ว ไอ้นั่นกูเติมมันหลานน้อยอยู่ แต่ว่าอยู่ 80 ปี๋แล้ว 80 ปี๋ไข้หัวมันไห้นะ 90 ปี๋ไข้ก็ต๋าย มันไข้ก็ต๋ายนะ 80 ปี๋นี่ก็เหมือนกับลูกกอล์ฟ ลูกกอล์ฟ ลูกกอล์ฟนี่คือเปิ้นตี๋โดยเอาห่างไก๋ติ๊กๆ อะ ห่างไก๋เต้าใดดีเต้าอั้น เปิ้นว่าเถิง 250 350 หลา ได้ไก๋ได้ยิ่งดี หรือว่ายิงหื้อตกหลุมไปเลย ตี๋หื้อตกหลุมน่ะ ตกสุสานฮวงซุยไปเลย อันนี้นะ ขอทานนะ แล้วก็เปิ้นว่าเป๋นดังเช่นนี้แล้วนี่นะ ศรัทธาเฮา ผู้ตี้มีอายุวัยช่วง 60 70 หรือ 80 ปี๋นี่นะ ก็ควรตี้จะเฉลียวใจ๋หื้อหน่อยนึ่ง ใจ๊ความกึ๊ด ใจ๊ก๋านเวลา จะไปหื้อก๋านเวลามาทำลายเฮา มีสตุ้งสตางค์เก็บออมรอมริบไว้พ่อง มีเลยเนี่ยก็เรียกว่าค้อนมีเฮ็ดเนี่ย เปิ้นจะถีบส่งนี้ ก็เดี๋ยวจะเอาเรื่องนั้นมาว่านะ ศรัทธา ก็คล้ายๆ กับหีบเหล็กอะนะ แต่มันเป๋นป้อจาย หีบเหล็กนั้นเป๋นแม่ญิง นี่ มันจะเหมือนกั๋นหรือไม่ ก็เดี๋ยวก็จะชั่วโมงตี้สองปู้นก็จะเนาะ ก็ทำก็เกมวันนี้มันเต้นแล้วไว้กั๋นนะ โอ้ ปอดีเปิดสายแล้ว แล้วก็ศรัทธาญาติโยมตังหลาย ฉะนั้นเปิ้นบอกว่า เฮาก็ต้องดูแลตั๋วเองพ่อง ต้องอัตโนนาโถพ่อง ผ่อใจ๋ใส่ตั๋วเองพ่องเน่อโลงเน่อ ใผตี้มีวัยตั้งแต่ 60 70 80 ปี๋นี่นะ โดยเฉพาะนะ ศรัทธาญาติโยม เข้าห้องน้ำนี่นะ มันลำบากเน่อ เข้าห้องน้ำนี่ไปแคบมืนเน่อ ห้องน้ำนี่มีตี้เกาะตี้กำตวย อย่างคุณ อย่างปอหยังก่อ ปอพิสิทธิ์ ประสิทธิ์ โฮ่งสิทธิ์ ปอจิ๊กเนี่ยนะ ปอจิ๊กเนี่ยนะ ก่อนนี่เปิ้นอยู่บ้านโฮ่งอะ เหล่ามุ่น เหล่ามุ่นดอนไจ เปิ้นไปอยู่ปู๊น เปิ้นไปอยู่เมืองฝางบ่ แม่อาย แจ้งความจำนงว่า ใค่แป๋งห้อง ใค่แป๋งห้องเวท เปิ้นเรียกว่าเวทนำก่อนเนาะ ห้องน้ำ ห้องสุขาของอันผู้พิการ เพราะว่าเปิ้นก็เป๋นคนพิการเนี่ย เปิ้นว่านะ มีเจตนาดีแต๊ๆ ก็คนยองเหมือนกั๋นเนี่ย เปิ้นก็โทรมา โทรมา ตุ๊ลุงก็บ่จ่างว่าอยู่ปายแถวปู๊นเนาะ ตุ๊ลุงจะประสานงานเลยกะ แล้วก็ตางอาจ๋ารย์พระครูเปิ้นก็จะว่าจาใดบ่ฮู้เน่อ เปิ้นมีเจตนา เฮาก็บอกว่ามันจะถูกนะ บ่นานเนาะ 8,000 ก็แน่ แปดก็แปด เอาสองห้องแน่ ขึ้นใจ๋สูงใจ๋ก๋า เอาแล้วใค่มาแป๋งวัดเฮาเวียมดี ว่าหลิ้นนะเน่อ ปอประสิทธิ์ โฮ่งสิทธิ์อะ โฮ่ง แม่นเหมือนกั๋นเนาะ ปอประสิทธิ์นี่เปิ้นก่อนไปอยู่ตางเพชร กำว่าโฮ่ง โฮ่งนี่นะ เป๋นคนบ้านโฮ่งเนาะ อันเนี้ย ศรัทธาญาติโยมตังหลาย เฮามากึ๊ดผ่อว่าคนเฮานี่มันบ่แน่นอนสักอย่าง อนิจจัง ทุกขัง อนัตตา ศรัทธา ก็มากึ๊ดผ่ออย่างแม่ปานีเนาะ แม่ปานีสุทธิน่าน แม่ปานีนี่เป๋นคนตี้ว่าสอบโทรมา เปิ้นโทรมาก็ อัน เป๋นดาวของคืนเหมือนกั๋นแหละเนาะ ดาวของคืนเหมือนกั๋น เพราะว่าเปิ้นไปหั้นไปนี่ ก็เปิ้นก็ฝากฮอมตานไปอะ นะ แล้วก็เปิ้นสอบโทรมา เดี๋ยวนี้เปิ้นเส้งบุญไปแล้ว ศรัทธาเนาะ เปิ้นลุ่มหายต๋ายละต๋ายจากไป ก็เพราะว่าวัยเปิ้นเหมือนว่า 67 นี่นะ 67 ปี๋ ซึ่งก็อันได้ฮับข่าวจากอันแม่เพ็ญขาวเตี้ยนะ เปิ้นบอก เพราะนั้นศรัทธาญาติโยม เปิ้นมันบ่แน่นอน ว่าอาจ๋ารย์พระครูกัลยาณปราโมทย์ ตุ๊ปีสมหวัง เปิ้นก็โทรมาหาตุ๊ลุง ตุ๊ลุง ว่างก่อ เฮาจะไปฮอมครัวบ้านแม่ปานีอะ ตุ๊ลุงก็ขึ้นจ้าง ได้เข้ามาบอดีนี่ดะ อยู่ตี้งานปู๊นน่ะ ตี้เปิ้นตั้งธรรมโหลงปู๊นน่ะ โอ้ ผมไปบ่ได้กะแฮะเนาะ ก็งานก่ำลังน่ะติดพันกั๋นนี่อะ ตุ๊ลุงก็เลยบ่ได้ไปสักกำ อาจ๋ารย์พระครูเขาไปก่ะ เขาพระครูอภิวัฒน์เขาเปิ้นไปนะ เนี่ย มันเป๋นอนิจจัง ศรัทธาญาติโยมตังหลาย ตุ๊ลุงกับหลวงพ่อมานิตก็ไปหื้อเปิ้นน่ะเหรอ ต๋อนนั้นเปิ้นอยู่ตี้โรงพยาบาลเวียงหนองล่อง ก็ไปเยี่ยมไปใจ๋ ตุ๊ลุงก็ต๋อนนั้นก็จักหนาม ใค่เถิงหลังก็สตางค์บ่ใค่มีหื้อไป 300 เอาเป๋นซื้อยุกซื้อยากิ๋น ใค่อยากหยังก็กิ๋นนี่ก่ะ หลวงพ่อเปิ้นมีนี่เปิ้นหื้อ 500 กั๋นเนี่ยเนาะ หลวงพ่อมานิตอะ เอาสตางค์หื้อเปิ้น โอ้ น้ำต๋าเปิ้นตกเลย แม่ปานี เปิ้นจะลุกนั่งได้นะ ต๋อนนั้นก็นอนไหวนั่นน่ะ เฮาก็ว่าปันหอมปันหายเน่อ อย่างใดก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อ เปิ้นก็ยกมือไหว้นะ ปันปอนหื้อเปิ้นเอ๊ะ ไปอยู่กับเปิ้นจัดเมินเหมือนกั๋นแหละ ก็มีลูกเปิ้นเฝ้า ลูกเปิ้นก็ คราวแล้วนี่ เปิ้นก็ถ้าได้เอาไปไว้ตวยเปิ้นปู๊นก้า ลูกเปิ้นก็ทำงานเนี่ยเนาะ เอี้ยเนาะ ศรัทธาญาติโยมตังหลาย ต๋ายปิ้นมิ้นเนาเนี่ย ไปประมาท เปิ้นว่าอายุเฮานัก เปิ้นจะหื้อพ่อง อันนี้มีข้อคิดแถมกำเนี่ย ของแม่เดือนเพ็ญน่ะ เข้าท่าดีเหมือนกั๋นเน่อ ซ้ำแถมกำเนาะ อันนี้ของสมเด็จพระเทพรัตนราชสุดากั๋นนะ เปิ้นว่าอายุมากอย่าคิดมากให้มากเรื่อง คันเฮาอายุนักนะ จะไปปากจะไปแซมนะ อย่างว่าตุ๊ลุงได้ยินแม่เปิ้นโทรมา อันขอถามต้านพระครูหน่อยเหรอ ลูกใป๊อี่แม่มันกิ๋นเหล้าอะ เมื่อเจ๊านี่ก็แฮะ ยังลูกใป๊อี่แม่มันกิ๋นเหล้า จะเยียะจะหื้อดี โอ้ ก็บอกหื้อผัวมาหาก๋าน ก็ถูกต้องแล้ว คนละครอบครัวนี่เนาะ ว่าอันหยังก็ได้หื้อตุ๊ลุงเขา ต้านพระครูเขาแก้ไขปัญหา บ่หื้อว่าสักเตื้อ คนละครอบครัวได้ไปยั้งหัวกั๋นเนาะ มีสปะเนี่ย ผมก็อันตะขายมันเป้า แต่บึดอันพระอาจารย์เอาหลักเอามาเผยแผ่มันเลย จะขายมันเป้า โอ้ บ่ฮู้จักหน้าผากแดนต๋านี่ เปิ้นมาเอาบ่อยๆ นะ เดี๋ยวก็ขึ้นฮู้ปะเนี่ย คนแก่นี่ก็มีสปะนะ มีอายุนักแต่ไปกึ๊ดนักหื้อมากเลิงเน่อโลเน่อ หลวงโอน หลวงโอนว่าก็ไปแล้ว ปะกั๋นหมดอะ คิดให้เปลืองเวลายิ่งมีน้อย เวลามันมีน้อยนะ อนิจจังนะ ศรัทธา โอ้ย เฮายังหนุ่มยังแน่น บ่ต๋ายง่ายตวยแล้วเน่อ เป๋นคนประมาทเน่อ เลินเล่ออะ เปิ้นว่า เลยบ่เข้าวัดเข้าวา บ่ได้ประกอบก๋านทำคุณงามความดี บ่ได้ใส่บาตรหยาดปก นี่มีปาเทยะ ปาเทยังหยังสักอย่าง มีข้าวหอยนะ อย่างน้อยก็มีสักน้อยกั๋นเนาะ ศรัทธา ขนาดปู่เจ๊ก สุมาตย์อะ นายหยังก็อันเนี้ย คนจีนน่ะเนาะ เปิ้น ฮู้ดีเปิ้นก็บ่ตานตวยกั๋น แล้วก็เปิ้นไปขอ เปิ้นจะมุงวิหารน่ะ เปิ้นจะเอาขอดินกุนแผ่น กุนแผ่นน่ะ หื้อด้วยความเต็มใจ๋อะนะ เอาหื้อสังกะสีแผ่นนึ่งวะ เอาสังกะสีหื้อแผ่นนึ่ง เปิ้นขอกั๋นน่ะ เปิ้นจะมุงศาลาดอก แต่ก็พอดี โกเดียน โกเดียนจื้อเปิ้นน่ะ โกเดียนเนี่ยเปิ้นต๋ายไป ต๋ายลืมไปนะ ต๋ายลืมไป ไปอยู่ตี้ห้องเจ้าวันจั้นเก่า บ่ใจ้จั้นเก่านะ เปิ้นไปตัดสินคดีอะ จ่าโยมพิบาล เปิ้นน่ะตัดสิน อันนี้จะตกน้ำหม้อนกขี้หม้อก็ไอ้นะ ไปหันพระมัคคนายกตี้เปิ้นต๋ายไปวะ มัคคนายกนี่เปิ้นเป๋นจารย์โด ไปหันจะ โอ้ โกเดียนก็มาแล้วกา เปิ้นตักโกเดียน เออ อันนี้มัคคนายกน่ะ ของกิ๋นของตานปู่จ๋านี่เต็มตั๋ว มีสะปะ แล้วก็โกเดียนนี่ขยะกิ๋นข้าว ขอกิ๋นหน่อยลอ กิ๋นเนี่ยเอาซูมใส่ปากเป๋นไส้หมด เจ้าของตานตั๋วเนาะ ก็ได้ไปแหมห้องนึ่ง ปุดโต ปรากฏว่าอันนั้นห้องอบาย แปะ ปรากฏว่าฝุ่นตกอะ ฝุ่นน่ะมันเป๋นฝุ่นไฟ ศรัทธา ตกใส่มาในสัตว์นรกฮ้องโอดฮ้องโอย ฝุ่นไฟนะ โอ้ย ตกแต๊ตกว่า แล้วก็อันโกเดียนยังบ่เป๋นหยังสักอย่าง แหงนผ่อตังปู้น เปื้อว่าสังกะสีแผ่นนั้นน่ะมากั้งบังไว้อะ กั้งกาว่าเลยฝุ่นไฟเลยบ่ตกใส่ แน่ มันจี้ดู เนี่ย ศรัทธาญาติโยมก็เปิ้นมุงหลังคาแต่ไหนฮับไว้ๆ เนาะ แต่กะ อันนี้เป๋นความจริงในเปิ้นเล่านะ โกเดียน โกเดียนต๋ายแล้วฟื้น หลังจากนั้นโกเดียนก็ละ เปิ้นก็ตัดสินใจ๋ว่า โอ้ อันนี้โกเดียนนี่มันจะเถิงเวลาแล้วนี่ เอาปิ๊กไปส่งไว้ๆ เดี๋ยวจะสายเกินไป เผลอฮู้กี่ก้าวนี่ ปุดโธ เปิ้น กุศลธัมมา ตุ๊เจ้าสวดเนาะ กุศลธัมมา กุศลธัมมา ก็ได้กระตึก กระตึกนี่มันหยังกระตึก กระตึก ได้ยินตี้ตังก๋อมมันน่ะ เป๋นว่าเปิ้นเอามือเข้าอันอยู่ก๋อมมันเนาะ กุศลธัมมา เอ้า ตุ๊เจ้าบ่ฮิตะลุนเป๋นผามี เอ้า ตุ๊เจ้าอย่ากลัวอย่า ตุ๊เจ้าจะแอ่นก่อนแล้วอะ อันนี้เอามาเปรียบเทียบหื้อฟังนะลุงเนาะ อย่าคิดมากให้มาก เวลายิ่งมีน้อยนะ อย่าคิดให้เปลืองเวลายิ่งมีน้อย อายุมากต้องร่าเริง อย่าเหม่อลอย จะไปเหม่อลอย จะไปอยู่คนเดียวนะลุงเนาะ อยู่จ้อย จ้อยหมู่ โอ้โห ว่าเต็มใจ๋ลุงโอนเขา เปิ้นเมื่อตะกี้เขาง่าย จุ่มพร่ำแรงบ่ดู เจ้าเตอเจ้าตี้เปิ้น เจ้าบ้านเปิ้นบ่ปิ๊ก เปิ้นก็บ่ปิ๊ก แม่คำแปงเขาน่ะหลายกะ เปิ้นไปตวยปี้หนานสุรพงษ์กั๋นเนาะ บุญห้า โอ้ เต็มใจ๋แต๊ๆ ถ้าผ่อจ๊างนะตุ๊ ถ้าผ่อจ๊างแถมรอบนึ่งนะเนี่ย หันแต๊กะ คิดมากหื้อร่าเริงนะ อย่าเหม่อลอย ต้องหมั่นคอยปล่อยวางบ้างจะดี ปล่อยวางผ่องเน่อ อย่างอาจ๋ารย์ต้านพระครูสุเมธว่า รุ่นมอกเฮาเนี่ยนะ มันมีฟลุกแล้ว มีฟลุกละนะ ฮักษาตั๋วเก่าหื้อดีอี้ก็แล้วกั๋นเน่อลุงเน่อ ฮักษาตั๋วเก่าหื้อมันดี แล้วก็กิ๋นข้าวกิ๋นป๋าหนักๆ หม่ำๆๆๆ อย่างแม่พร ยายพร อายุมากต้องคิดบวกอยู่เสมอ นี่ คิดบวกเน่อ คงต้องเจอความสงบ ความสุขสี ไปวัดไปวานึ่งสงบแต๊ๆ ว่าคนเฒ่าก้ำหยังก็ตี้เปิ้นขึ้นมาแอ่วตี้วัดพระธาตุดอยน้อยก็ดีนะ เปิ้นมาอู้กับตุ๊ลุงว่า ดักหูเย็นใจ๋ได้ตุ๊ได้ ไอ้ดอก คนเฒ่านะ เออ ก็เยอะอั้น ก่อนมันเงียบดีนะ ไอ้ดอก ก็เงียบนี่ ก็มันก่อน เดี๋ยวนี้มันก็จะเดิดอัน ปอสลาพอเนาะ แต่เปิ้นก๊กก๊กกักกักของ ไปอยู่ตังเก่ามันโจกตังหลาย ถากบ่ได้โมน ก็เย็นจิ๋วๆ เนาะ ตังปู้นนะ ผ่อทัศนียภาพ ผ่อทิวทัศน์ หันฝายจะเถีย หันสัง หลังคาวิหาร หันยอดฉัตร ยอดจอฟ้า แต่ละวัด แต่ละวัด หันหมดอะ ศรัทธา เดี๋ยวนี้มันเป่งมันโล่งเนาะ เป่งโล่งดี ลองก่ะ ลองว่าเดินยี่ปิงมันไปแล้วเนี่ย มันจะเป๋นหมอกเป๋นควันแล้วเน่อ นะ แหมเจ้านี่ ว่าแหมเจ้านี่ก่ะ เป๋นหมอกเป๋นเหมย ศรัทธา ผ่อไปตางใดบ่พบ เฮาอยู่ตี้สถานีนี่ผ่อนะ เป๋นทะเลหมอกเลยเจ้านี่นะ โอ้ ผ่อดีงามอันนี้ แล้วก็อากาศก็เย็นพองนะ ก็บ่ฮ้อนสักเต้าใด แล้วก็อายุมากต้องคิดบวกอยู่เสมอ คงได้เจอความสงบ ความสุขสี อายุมากไม่ต้องหวังความมั่งมี เนี่ยนะ อาจ๋ารย์พระครูสุเมธว่า มันตึงมั่งมีแล้ว มันตึงมีฟุกอะ นอกจากถ้าถูกหวยแล้วกะเนาะ เป๋นเศรษฐีดีไม่ดีจะตายไว นี่ เป๋นเศรษฐีนี่นะ อายุมากเมตตา มีเมตตาเป๋นตี้ตั้ง มีเมตตาเนี่ยหลวงเน่อ คือมีเมตตา เมตตาบารมี ถ้าคนเฮาถ้ามีเมตตานะ บ่ว่าตางภายใน บ่ว่าตางภายนอก โปโต้ลูกศิษย์ลูกหาห้อมล้อม ต้องมีตึงพระเดช แล้วก็มีตึงพระคุณเนาะ ถ้าว่าลูกหลาน ถ้าเป๋นป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงก็ดี ถ้ามีเมตตานะ โปโต้ลูกหลานตึงห้อมล้อมนะ เอาสตางค์ปันหื้อเขากิ๋นขนมพ่อง หยังพ่องอี้นะ มันขี้จี้อี้นะ ก็มาเถิงนะ เอาเดี๋ยวนี้ เอาเดี๋ยวนี้ ไป ไป เนี่ย ตุ๊ลุงเนี่ย ตุ๊ป้อเนาะ ละอ่อนเข้าวัดก็บ่ได้เนี่ย มายิงนกนี่นะ ละอ่อนคนนั้นก็หาบ่ดีนี่ ยิงนกกาแก๋เนี่ย ถูกดินวิหารเปิ้นแตกปึ้งเปิ้นเดือดกะ มันมายิงนกกาแก๋ นกหมู่นั้นก็บ่ดีอันนี้ มันยังมาหนักล้ำเลยอะ เป๋นเศรษฐีดีไม่ดีจะตายไว อายุมากมีเมตตาเป๋นตี้ตั้ง มีเมตตาเน่อ ศรัทธาเน่อ มีเมตตา อยู่ยืนยังให้ผู้คนได้กราบไหว้ เนี่ย ก๋านเฮามีเมตตานะ เปิ้นไปเปิ้นมาเปิ้นตึงกราบตึงไหว้ดอก อายุมากถูกเบื่อบ้างไม่เป็นไร เนี่ย ถึงอย่างไรเขาก็เบื่อไม่กี่ปี ไปเบื่อเปิ้นเน่อ ลูกหลานเน่อ แหมมื้อเปิ้นก็ไปแล้ว ว่าเปิ้นว่าตั๋ว ก่อนนี่ตุ๊ลุงมาบวชใหม่ นางต๋าย พวกเอาขอก่อนนี่ ปุตตุอยู่หิ้มตั้งแต่ตังโหไปเนี่ย แต่หิ้มแต่มันนางตังลุ่มตังลางอยู่เนี่ยตุ๊ลุงนะ ตุ๊น้อยเขาว่า คนเฒ่านี่อยู่ได้นะ ใค่เป๋นละอ่อนกะ เดี๋ยวเป๋นนางตังโหกูเนี่ยเนาะ เพราะมันเฒ่า บวชมาได้เป๋น 20 ปี๋ปู้นละกะ ตุ๊ลุงอะ เอ๊ะ บวชเมินเหมือนกั๋นนะ อายุมากถูกเบื่อบ้างก็ไม่เป็นไร ถึงอย่างไรเขาก็เบื่อไม่กี่ปี นี่ อายุมากอยากอะไรหากินได้ ใค่อยากหยังก็กิ๋นเน่อ โต๊ดโห เฮานี่มึนๆ นะ ได้ลุงดอย ว่าไปปะกำกับเหมาะบ่ต้องคุมลิ้ว ไปฉันเจ๊าปู้น ตี้วัดไร่พัฒนารามปู้นนะ อาจ๋ารย์เจ้าอาวาสก็เป๋นเสี่ยวเดียวนะ เป๋นหยัง ได้จัดหื้อนะ มาเน่อ มาฉันไปเน่อ เขามาฮับก็ไปปู้นนี้ อันอายุมากอยากอะไรให้หากินได้ เนี่ย ใค่อยากหยังก็กิ๋นนะลุงเน่อ หม่ำ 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 กิ๋นหนักๆ เน่อ ยายพร กิ๋นข้าวหลายๆ ดื่มกิ๋นไปกับเพื่อนๆ ให้สุขี นี่ ปะเจ้าหมู่เจ้าฝูงให้พ่อง อย่าเฮาไปแอ่วก๋านแอ่วงานมันโมนเนี่ย ศรัทธาเน่อ ตุ๊ลุงนี่กั๋นไปแอ่วงานนี่ก็โมนน่ะ โถ โมนอกโมนใจ๋ ปะคุณ ปะปี้ ปะน้อง ปะคุณเฒ่าคุณแก่ตี้เกยฮู้จัก เกยกิ๋นเกยตานตวยกั๋นน่ะ มันโมนน่ะ ศรัทธา แต่ไปอยู่กับหอเกิดเปิดหูเปิดต๋าเน่อ ยิ่งบ่าเดี่ยวนี้นะ ศรัทธา กั๋นเฮาไปเข้าหมู่เข้าฝูงนะ เฮาก็ไปฮู้จักกั๋น แล้วก็มันก็เบิกบานสำราญใจ๋ ร่าเริงนะ ร้องเพลงบ้าง เต้นรำบ้าง เพลิดเพลินดี เนี่ย ชุบชีวี ให้สดใสวัยชรา นี่ อันนี้นะ ถ้าชอบแล้วก็ส่งต่อ ขอบคุณแม่เดือนเพ็ญเน่อ เอา ก็เอามาอันนี้แก้ขัดไปอันนี้ ศรัทธาเนาะ เพราะว่ามันเป๋นเสียงสดดูนะ เป๋นเสียงสดก็มีหยังก็ว่าไป อันนั้น โอ้ เสียท่าแต่ได้กามเจ้าอะ มาเปิดเพลงละนี่ สายแหลกเปิ้นมาติ๊งต๊องติ๊งต๊อง เฮาก็บ่เข้าใจ๋เลยนะ เอ๊ะ มันสังแหเนาะ เอ๊ะ ก็เฮาก็ประกาศแล้วนี่ กะอันนั้นน่ะ ประกาศหยัง ก็ประกาศแล้วนี่ อันขอบคุณตางสถานีแล้วนะ เป๋นว่าอันเนี้ยกะนั่น มันปิดนี่ เขาแล้วนี่ ไอ้แก่นมัน โอ้ เปิดเพลงนี่ มันปิดแหอะ โธ่ แต่กะ โอ้ โธ่ เสียหายเน่อ ขอบคุณแม่เดือนเพ็ญเน่อ ตี้เปิ้นโทรมาบอกนะ เอี้ย คนเฒ่า มันเป๋นหยังเน่อ ศรัทธาเน่อ ตักเตือนมาได้ตุ๊ลุงอะนะ ตุ๊ลุงเจ้าว่ามันสังเนาะ ถ้ามีหยังแล้วเนาะ ลืมปิด ลืมเปิด ลืมกล่าวอันนั้นอันนี้ ลืมขอบคุณตางสถานีก็ดีนะ ก็โทรมาบอกได้ เป๋นกั๋นเองเนาะ ศรัทธาเนาะ อันนี้ถือว่าเป๋นรายก๋านตี้ว่าเป๋นกั๋นเอง สักเตื้อก็ไอพ่อง จามพ่อง ก็จะไปถือสากั๋นเน่อ สักเตื้อก็พระน้อยมากับหยังเนี่ย เฮาไปบอกพระน้อยก่อนเนี่ย แล้ววันพูกนี้ก็จ๋ำเป๋นแหมเนาะ วันพูกนี้ก็บ่ได้ไปนะ ต๋อนแลงนะ เปิ้นสุมาเต๊อะนะ เปิ้นจะเก็บกระดูกแหมเนาะ ไปแหวแหม เอี้ย ว่าก็บ่ได้ไปจูงศพของเปิ้นสักกำนะ ไปเลิงอยู่บนงานปอยหมด นำเรียนหลวงพ่อแล้วเนาะ เอาตุ๊ปีหันมาแตน ตุ๊ปีหันมาแตน หลวงพ่อเปิ้นก็จัดแจง แต่ว่าวันพูกนี้ก็บ่ได้ไปแล้วเน่อ เอาเย้ย ตุ๊ลุงบ่ได้ไป ก็มาสุบจับกับแลงนี่ก็ 13 14 15 อันเปิ้นมอบหมายเวลาหื้อตุ๊ลุงอะ นี่ 3 วันโหลด ก็ตุ๊ลุงก็เป๋นหยังก็เอี้ยเน่อ อู้กั๋นไปแบบธรรมดาเน่อ ตึงมีน้ำธรรมหยังอะ เนี่ย ก็กะเดี่ยวก็จะเตสน์ธรรมอยู่ แล้วก็จะเอานิทานมาว่าอยู่อะนะ คันมีเวลาปอ คันปอก็วันพูกก็ยังมีอยู่ลู แน่ มันเป๋นจี้ดู แล้วก็วันพูกนี้ก็จะได้ไปจ้วยงานกฐินเนาะ ช่วงเจ๊า 9 โมงนะ ตี้วัดวังผางอะ อาจ๋ารย์ผลเปิ้นก็ขึ้นสั่งไว้เมินแล้วเนาะ อาจ๋ารย์ผล ปิยะธัมโม ตุ๊ปีโลง อาจ๋ารย์ผลนี่เปิ้นเป๋นตุ๊หลานของป้อกำนันศรีหมื่น แม่ใจ๋ก็ดู เดิมบ้านเปิ้น เดิมเปิ้นอยู่น้ำลัดปู้นแหละนะ แล้วเปิ้นมาเป๋นตุ๊โลงนี่ก่ะ ตี้วังผางนี่ก็คุ้นเคยกั๋น เปิ้นก็ฮ้องเฮาเป๋นครูบา ครูบา ไปฮ้องหั้นน่ะ ดีอายเปิ้นไหนเนาะ ไปฮ้องครูบาอยู่น่ะ ฮ้องตุ๊ตุ๊เอ้ยนะ ไปจ้วยงานเปิ้นหลายเตื้อ แล้วก็ว่า โอ้ ตุ๊ลุงขอนิมนต์หน่อยอะ ก็เลยว่าตุ๊ลุงปรุงใจ๋ว่า โอ้โห วันนั้นก็พอแก้มก็ได้วางวันนี้นี่นะ ก็เลยวันพูกนี้ก็ต๋อนเจ๊าก็ไปจ้วยงานบุญกฐินตี้วัดวังผาง ป้อลุงท่องเขาเนาะ ป้อลุงเป็งเขา ฉันเพลแล้วก็จะฟ้าวมา นี่ไปมีหยังอ้อ สวดก๋านกฐินก็โบสถ์มันก็มีหั้นแล้วนี่ แล้วก็ปิ๊กอันนี้ไหน แล้วก็จะมาจัดรายก๋านเฮาก่ะเนาะ เอาละ บอกศรัทธาญาติโยมเนาะ ช่วงแรกนี่เอาหื้อดีก่อน กะเดี่ยวช่วงตี้สองก็มาว่ากั๋น ทำการจะได้เล่านิทานพ่อง และบรรยายธรรม เตสน์ธรรมแบบบรรยายนี่นะ เปิ้นว่า ใจ้สาธาโวนะ ศรัทธา มันเป๋นธรรมอันนี้จ้ะ ธรรม ณ บัดนี้อะนะ ขอกี้มาแล้วเหมือนกั๋นนะ จะเต้นก็เอี้ย ตุ๊ลุงเตรียมบ่าน้ำลาย จะบ่ลืมปิดฮะ จะบ่ลืมปิดเพลง เจริญปอน กราบนมัสการครับ ท่านพระครูยอง อาจารย์นิพนธ์ ครับ วันนั้น พอดีโยมแสงจากดอยสะเก็ดนะครับ ท่านไปกราบนมัสการท่านครูบายอง เจอกันหรือเปล่าครับ ปะกั๋น ปะกั๋น เปิ้นก็มาปะกั๋น มาปบกั๋นอยู่ มันธรรมดาแล้วครับ เป๋นเรื่องธรรมะธรรมโมก็ต้องแย่กั๋นมั่งอะครับ ผมกับท่านครูบามานิด หยอกกั๋นเรื่อยๆ อะครับ วันนี้ก็พอดีเมื่อเช้าโทรหาคุณโยมแสง โอ้ ชาวบ้านเขาเป๋นยองทั้งนั้นนะครับ เปิ้นก็ บ้านใหญ่ด้วย บ้านเขาเรียกว่าบ้านป่าคา ป่าคา ลุ่มบ้านดอยสะเก็ดนะครับ เปิ้นเอาปะโบ่งมาเหอะ ครับ ปะโบ่ง อ้าว มาปะนะ ตอนนี้ผมจะอ่านกลอนสักสามบทนะครับเนาะ อันความตายชายนารีหนีไม่พ้น จะมีจนก็ต้องตาย ต้องวายตายเป็นผี ถึงแสนรักก็ต้องร้างห่างทุกที ไม่วันนี้เหลือวันหน้าจริงหนาคน ยศและลาภหาไปมิได้แน่ มีก็แต่ต้นทุนบุญกุศล แม้สมบัติทั้งหลายยังไม่ทน ร่างกายตนเหลือจากเตาเถ้าธุลี วัวควายตายยังเหลือซึ่งเขาหนัง ช้างตายยังเหลืองาไว้เป็นศักดิ์ศรี คนเราตายเหลือไว้แต่ชั่วดี เพื่อเป็นที่ประดับไว้ในโลกา จงทำใจให้เหมือนทะเล แต่อย่าทำใจให้เหมือนน้ำทะเล ผมยังแปลไม่ออกเลยครับเนี่ย ขอพระอาจารย์ช่วยแปลให้ผมหน่อย ฝากถึงหลวงพ่อมานิดด้วย เดี๋ยวโทรมาหา โทรเข้ารายการไวๆ นะครับ กราบนมัสการครับผม เขาว่าใจเค็มเหมือนน้ำทะเล อย่า แล้วก็เพลงเปิ้นว่าหื้อก่อ ทะเลก็มีชีวิต ขอบคุณอาจารย์นิพนธ์เน่อ อาจารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ดเนาะ ไหว้สา กราบนมัสการครูบา หลวงพ่อมานิด มันหม้อนะ มันทัดอาจารย์นิพนธ์พอดีอะ อาจารย์นิพนธ์ ไหว้สาท่านอาจารย์นิพนธ์ด้วยเน่อ ตุ๊ลุง ดังแซ่บ ว่าไป ว่าไป ได้ยินแล้วกะก็ว่า ฟังขี้ลืมนี่นะ มันตึงนักแกตะกี้ผมไปจะยกหูไปหาตุ๊ลุง ได้ยินตุ๊ลุงว่า ก็ฟังโทรมาเตื้อ ก่ำลังบรรยายธรรมอยู่นี่นะ มันหอมแต่เอาอัน บ่เปิด ขอบคุณ เฮ้ย เฮาว่าขึ้นแสบบ่ใจ้นะ ลุงน้องต้องเปิดเพลงข้างไว้แน่ๆ อะ แม่นแต๊เนาะ ดีกะอันโยมแสง ถ้าเถิงวันตี้วัดป่าคา ตี๋นดอยนี่ตี้โยมแสงเกยปะตุ๊ลุงมานิดนะ ต๋อนนั้นตุ๊ลุงใค่จะได้ไปวัดป่าคาตี้ตานประจ๋ำปี๋ วันตี้ 18 เลยอย่างเนี้ย ตุ๊ลุงใค่จดไว้ในกระดานนี่นะ ใค่จะแม่นอยู่เน่อ ยายโยมแสงเน่อ ถ้าปะกั๋นก็ปะวันตี้เฮาตานประจ๋ำปี๋นั้นนะ ครั้งนึ่ง ปี๋แล้วไปเปิ้นก็ฟังวิทยุ ลุงเปิ้นฟังวิทยุหมดนั่นน่ะ เปิ้นก็โทร แล้วก็หมู่เฮาเนี่ยเป๋นคนโทรเนาะ ตุ๊ลุง ครับ แม่ปานี สุทธินาถเนาะ เปิ้นหลักโทรศัพท์แล้วนี่แหละ กึ๊ดแล้วก็ใจ๋หายเหมือนกั๋นเนาะ เปิ้นส่งมาเนี่ย ทีนี้ดูบ่ได้ อย่างตุ๊ลุงว่ามันก็เถิงเวลาก็ต้องไปเนาะ ระวัง ตุ๊ลุงก็ระวังเน่อ อันแม่พรสันก๋ำแปง ละงูแดงเจียงใหม่นั่นนะ สักวันอะ บ่แน่ใจ๋หรือว่ามันศรัทธาคนอื่นก็จะขอตุ๊ลุงประกาศขายผางผลิตนะ นี่เพลงนั่นนะเนาะ มีอันหมดหน่อย เจ้าก็ฟังมันไปนะ คนเฒ่าเนาะ เพราะว่าคนเฒ่ามันเปิ้นเถิงเวลาเปิ้นโด อันแม่ เดี๋ยวนี้ ปานี ก๋านจัดรายก๋านแตนท่านพระครูอาจ๋ารย์ ครับ อภิวัฒน์เนี่ย แตนเปิ้นยาวเถิง 15 เลยเนาะ 13 14 15 นะ เนาะ ต๋อนเจ๊ามาก็ มาจัดรายก๋านก็ มันเถิงแหละ ฮะ เปิ้นพักบ่กะ วันต๋อนเจ๊าจึงเป๋นท่านอาจ๋ารย์ละ เปิ้นก็จัดกะ เปิ้นจัดกะ ต๋อนเจ๊าเปิ้นจะไปไหนแต่ละ เนี่ยกะ แล้วก็ต๋อนบ่ายนี่ตุ๊ลุงจ๋ำเป๋นต้องทำแตนนะเนาะ บริหารเวลาไป เปิ้นได้ยินตุ๊ลุงตึงวัน ได้ยินท่านพระครูตึงวัน พระครูสุเมธเขาก็มาวันพุธเนาะ นั่นก็ อัน นั่นก็พระครู อันนั้นเนาะ พระครูวัดหนองแหงอะ พระครูเราทำมันอะไร ปนัดดาน่ะนะ มันติด มันติด วันติดมาเจ้า เป๋นธรรมเมืองเนาะ เจ้าวันติด เลี้ยงระดับกั๋นไปวันนี้ ถ้าสายมันว่าง ศรัทธามันโยน เปิ้นบรรยากาศอย่างตุ๊ลุงว่าก็ โทรจ้วยกั๋นมา ถ้าอาจ๋ารย์นิพนธ์สบายมากนะอาจ๋ารย์เนาะ พอโทรฟังแล้วอาจ๋ารย์โทรทัดกั๋นพอดีเนาะ อาจ๋ารย์สมนึก อาจ๋ารย์สมเพชรก็ใค่ฟังอยู่เดี๋ยวนี้นะ ครับ เปิ้นบ่ได้ไปไหน บ่ใจ้อย่างนั้น โอ้โห ผมของว่างวันนี้ว่างเนาะ วันพุธใค่ว่างแล้วก็ 13 14 15 นี่ว่างเนาะ เป๋นมาเที่ยววัดเที่ยววาละ 16 วันดา 17 ตานสลากพัด ได้ทำอานิสงส์ตานสลากพัดมาเตศน์แล้วก็ทำฟังวันตี้ 16 ละ ตุ๊ปี้เป๋งวัดป่าไม้แดงหมู่ 2 ป่าไม้แดงหลวง มันไปซื้อหื้อคนร้านประนอม สันก๋ำแปงหมู่กะ ตี้ฮิมบ้าน ฮิมบ้านนั้นแม่อำพร น้องงัวแดง สันก๋ำแปงเจียงใหม่นั่นกะ เจอกั๋นโอ้ ก็จ๋าแล้วกั๋นนะตุ๊ลุงเนาะ ครับผม ขอบคุณเน้อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ กับอาจ๋ารย์นิพนธ์เนาะ เจริญปอน ครับผม อันนี้พระอาจ๋ารย์เอาละกะ ใจ้เด้ น้องเบล น้องเบลลำงางมาแล้ว ตื่น มันตื่นนอนใหม่ มันเลยเสียงค่อยมี นั่นน่ะ ชัดเจนดีเนาะ ชัดเจนดีครับ ไปฮ้องเพลงมาแล้วฟังตุ๊ลุง นักร้องน้องเบล ครับ วันนี้อันเพื่อกำลังใจตุ๊ลุงด้วยนะครับ เพื่อใจเขาหนักๆ ครับผม โอ้ ชัดเจนดีเนาะ สาธุเน้อ ครับ ไหว้สาครับ น้องเบลนักร้อง อันนี้เป๋นนักข่าวด้วยเนาะ ดังๆ ก็ฟัง เจริญปอน นมัสการเจ้า เจริญปอน จาก ดอยน้อยพัฒนา หนองหานสันทรายเจ้า อ๋อ ดอยน้อยเนาะ ฟัง 104 จ้า ชัดเจนดีจ้า 104 ก็ฝายหินน่ะเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อเน้อ ตุ๊ลุงเน้อ ต่อหนองหานเนาะ เจ้า ม่วนๆ ไปเนาะ ตุ๊ลุงเนาะ อ๋อ สันทราย จ้า หนองหาน สันทรายจ้า ขอบคุณนักๆ เน้อโยม เจ้า นมัสการ บุญฮักษา เจ้า สาธุ สาธุ ยังบ่ได้บอกเบอร์ด้วยนี่ 089-955-6506 อ้าว สายใหม่ก็เข้ามาพ่องได้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร หนองบัวไชยปราการเนาะ เจ้า จ๋ำได้แม่นดีแต๊ อาจ๋ารย์เอาหลักว่าเสียงมันแม่ปราณีอะ แม่ปราณีสองเนาะ แม่ศรีทร ก็ได้ยินยายนะ ได้ฮับเปิ้นว่าอย่างนั้นนะ แม่ปราณีเปิ้นเสียแล้วบ่ใจ้กา เปิ้นก็ไปสู่ตี้ชอบแล้ว เปิ้นก็เผาวันนี้กะ กะ ตุ๊ลุงไปว่างานเปิ้นน่ะ งานศพเปิ้นน่ะ ตุ๊ลุงกับหลวงพ่อมานิตไปวันนั้นน่ะนี่ ไปจ่ายหื้อเปิ้นนี่กะ จ่ายตี้อัน จ่ายตี้โรงพยาบาลน่ะ อ๋อ ต้านพระครูเปิ้นไปตะวากั๋นแล้วเนาะ นั่นกะ เปิ้นก็ไป ตุ๊ลุงก็ว่า อัน มีก๋านนี่เนาะ ต๋อนเปิ้นก็โทรไปต้านพระครูสมหวัง เปิ้นก็ ตุ๊ลุงไปก็ จ้างก็ได้เข้ามานี่เนาะ ต๋อนนี้ก็ละบ่ได้อะกะ ก็เลยโซ่ เอ้ย มันยื้อกั๋นเดียว แหม ปกติทำหื้อเปิ้นเนาะ อุทิศบุญกุศลส่งสกะ ส่งไปหื้อเปิ้นเนาะ ปกติ เจ้า ปกติ เจ้า ทำไปหื้อเปิ้นเนาะ เจ้า อันนั้นก็ไปกับหลวงพ่อ ตุ๊ลุง ฮะ ฟังตลอด เน่อ ขอบคุณนะแม่ศรีทรเน่อ บุญฮักษาเน่อ เจ้า ไชยปราการ หลวงพ่อมานิตมีเงินนี่ ปรากฏตานหนักนี่ 500 ตุ๊ลุงเบ้น้อยหัวน้อยหื้อ 300 เอาหื้อเปิ้นน่ะ เปิ้นน้ำต๋าตกแล้ว เปิ้นปีติ กาหันผ้าเหลืองไป เปิ้นก็ปีติแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จัน ลืมแว่นจ้ะ ลืมแต๊ลืมว่า เอ้ย คนเฒ่า ฟังตวยกะ ผมได้เอาคอมหูอะ กูเตือนนี่ได้ยินกะ กูเตือนนี่มันคอมหูเนาะ เดี๋ยวนี้ก็บอก ฟังวิทยุตวยอะนะ เดี๋ยวนี้ก็บอกกั๋นพ่องกะ ตี้อ้ายเปิ้นอะ พระครูไลน์มาว่า อันตุ๊ลุงเปิดเพลงศูนย์ โทรไปก็บ่ฮับอีกแหละ นั่นกะ อัน เฮาก็บ่เข้าใจ๋น่ะ แม่ ถ้าว่าแม่เดือนเพ็ญก่ำลังโทรศัพท์อู้กั๋นเนี่ยกั๋น แล้วก็อู้กั๋นว่า ตุ๊ลุงเปิดเพลงศูนย์นำละนะ เดี๋ยวแม่เพ็ญโทรไปบอก นั่นขอบคุณหลายๆ แต่มีหยังโทรมาเด้อ กะ เอ๊ะ กะมันผิดปกตินะ มันก็น่าฮู้จักเบอร์หน่อย ก็ยังแควนหน่อยนะ กะฮู้จักเบอร์ก็สมมุติว่าแม่เดือนเพ็ญนี่เนาะ ฮู้จักเบอร์ก็ฮับเขา แต่ก็ลืมนะ ก็ต้องฟังหมดได้นี่ สุดานุนันท์เนาะ แม่นๆ แต่ก็ โอ้โห เข้าไปเป๋นสองเพลงอะนะ บ้านน้องอยู่ไหนก็มีเนี่ย ถ้าบ้านคนตี้โทรอะ เขาปิดวิทยุเอา ก็นี่ตุ๊ลุงปิดเลยน่ะ นั่นก็ได้ ปิดปากไปเลย มันฟังหมดมัน สุดานุนันท์ โลโล โลโลเนาะ เฮาฟังก็เป๋นอันแต่กับประตูไปหานะ อาจ๋ารย์ประตูเปิ้นจะปิดเลยนะอันน่ะ เปิ้นเข้าใจ๋ลุ ลุ ลุ เอ้ย เปิ้นจะว่าลุ ลุ ลุ เอ้ย เปิ้นจะตัดสายเลยนะอันน่ะ ก็ฟังกั๋นมาตั้งเมื่อใดอะ ก็โทรติดแล้วก็ปิดวิทยุไอ้ เก่า เขาไปว่าเมื่อไหร่ก็มาโทรมาโลโล โลโลนะ อันปิดโทรทัศน์ เฮ้ย ปิดโทรทัศน์ มันไปเกี่ยวหยังโทรทัศน์พุ่น เอาวางกังไปเลยนะ แต่คนฟังมันก็น่าอยู่อะเนาะ นั่นน่ะมันติดแล้วนะ มันปิดวิทยุแล้ว โอ้ อินดู ตู้อู้ก่อน มันแสดหูอย่างกับขอบหูอะ มันแสดหูเหมือนกั๋นน่ะ มันฟัง ก็อย่างนั้นน่ะ อู้กับมุกเหลิงกั๋นน่ะ แล้วก็ฟัง มันฟังเอาวิทยุพุ่นเหรอ ยังค่ำก็ตัดสายไปเลย ถ้าว่าเขาแบบปิดวิทยุนะ ชัดเจนดี ค่ะตุ๊ลุง โอ้ ขอบคุณเนอะ เนาะ เจ้า ไหว้สาเจ้า จันทร์เรือนใสเวงตาการ ผู้ก็ถ้าจะไปอยู่เนอะ ไปปุ่น ค่ะ ไปฮอด เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินนะ เจ้า เนี่ยบอกกั๋นพร้อมเจ้าอะ ลุงคิงก็เหมือนกั๋นนะ ตุ๊ลุง ฮะ โอนจตุปัจจัยหื้อตุ๊ลุง วันนี้วันตี้ 13 โอ้ แต่วันนี้เป๋นวัน ตุลาคม เป๋นวัน โอนหื้อตุ๊ลุง 100 เนอะ โอ้ ขอบคุณ ถวายเป๋นพุทธบูชาเนอะ วันพ่อ วัน ถวายในหลวงเนาะ อันพระเจ้าอยู่หัว รัชกาล 9 เนอะ โอ้ ดีละ ดีละ ขอบคุณ เจ้า สาธุ ขอบคุณ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเนอะ โอ้ ขอบคุณแม่บุญพินนักๆ เนอะ เจ้า เจ้า สาธุ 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 เดี๋ยวเอาสายเนาะ เดี๋ยวตุ๊ลุงก็จะได้ย่างหื้อกั๋นก่อน เดี๋ยวได้ลาคืนของป้อดมแล้ว ไหว้สาตุ๊ลุ ลุงย้อย เจริญปอน จีนจ๋ำได้ก่อ แม่จงดีอะ แม่บัวผินจ๋ำได้ก่อ โอ้โห แม่เลี้ยงบัวผิน เจริญพรเน้อ ศูนย์ทรเวช ฟังอยู่ บอกเขามาซื้อโปรบ้าง โปรบ้างแม่ แม่บัวผิน ฮะ โคมแต่งเดือดร้อนนา ประกาศให้หน่อยแหละ อันโคมล้านนาเนาะ โคมแต่งเดือดร้อนนา บ้านแม่บัวผิน แต่กะ ลืมกั๋นละกั๋น ลืม ลืม ประชาสัมพันธ์กำกะ เดี๋ยวเจอกั๋น ไม่ว่าแม่บัวผินก็ฟังนะ ฟัง ดีกะ แต่งโคมอยู่เนี่ย ตุ๊ลุงยอง ได้ไปต่อไปด้วยนะ ไปให้แบบ ดีกะ ดีกะ ได้โทรหาโทรประธานวันนี้ วันนี้ปุ๊ก ก็เป๋นอย่างนั้นแหละ เออ น่าฟังอยู่เนอะ ให้กำลังใจ๋เนอะ เจริญปอน ขอบคุณเนอะ เจ้า สาธุ สาธุ โอ้ หมดสัตว์นะ ขายหมดขนาดเลย โอ้โธ่ โซงนี่นี่ขายหมดแต่เนอะ โซงนี่นะ อันเปิ้นเรียกว่า โคมแสงเดือนนี่เนาะ โคมแสงเดือนล้านนา ก็ตี้วัดพระธาตุหริภุญชัยนี่ เปิ้นต๋ามแสนโด้งกั๋นนะเนาะ เปิ้นจะไปเอาตี้ร้านแม่บัวผินน่ะหมดน่ะ แสนโด้งกั๋นนะ นะ เปิ้นว่าเนี่ยเทศกาลโคมล้านนา นะ เดือนยี่เป็งนะ วัดพระธาตุหริภุญชัย โอ้ เปิ้นตั้งแต่เพี้ยลานพระแม่เจ้าแม่นหมดกะ เทศกาลต๋ามโคมแขวน โคมแขวนล้านนา มีอยู่แสนโด้งอะ ดู กึ๊ดปะกั๋นเนาะ ก็เดี๋ยวก่อนนะโยมเด้อ ก็เดี๋ยวก็โทรมาแถมกำนึ่ง ตุ๊ลุงจะลา จะลาของอันนี่ก่อนเนาะ เดี๋ยว อันนี้เปิ้นมาหลายเตื้อ เดี๋ยว เอา อินดูเปิ้น เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน โยมอยู่ตังใด ติดได้อยู่จ้ะ ฮะ ติด ตะกี้ติดหลุด ติดหลุด นั่นกะ ได้ เจ้า อยู่ไหนน่ะโยม ป่าบงเจ้า ตุ๊ลุง แม่พันธุ์ แม่พันธุ์ แม่พันธุ์ป่าบง ม่วนแต่ฟังตุ๊ลุงนี่นะ แล้วเดี๋ยวก็ฟังต๋อนสองเถอะเนาะ ต๋อนต่อไป เจ้า ป่าบง ฟังตลอดนะตุ๊ลุงเจ้า ดีกะ ขอบคุณหลายๆ เน้อแม่พันธุ์เด้อ เจ้า ฟังอยู่ เป๋นก๋ำลังใจ๋เน้อตุ๊ลุง โอ้ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า กั๋นเดี๋ยวเฮาก็ก้อยมาวางสายแถมกำเนาะ รอบสอง บัดนี้เฮาลาคืนป้อดมก่อนนะ ตำบึกก็มาปะกั๋นแถมปี้ชั่วโมงนึ่ง ดีนะ เอี้ย จ้วยกั๋นจัดอะ ก็เดี๋ยวจะเล่านิทานหื้อฟังเนาะ ต๋อนสองนี่นะ ก็ใผบ่เต้าบ่แตนก็เดี๋ยวโทรมาแถม รอบสองแถมอีกก็ได้นะ เดี๋ยว ตุ๊ลุงลาก่อน ขอบคุณป้อดมนักๆ เด้อ บ้านทุ่งเรดิโอ ตี้เปิ้นถวายเวลา 1 ชั่วโมง แล้วก็อันผูกแถม เปิ้นก็ถวาย